사람들 보이는 거. 오, 반대쪽이야. 오빠 반대쪽. 아니 이쪽은 핸드폰 짱 많아. 오빠. 네, 봤어? 여기서 주도 했더니 와 막 터지네. 우와. 사막하다 막 터지네. 진짜 예쁘다. 야 우리나라 이런 거 되지 않아? 뭐야 윤서? 누구지? 보여? 예서야 보여? 여기서 잘 보여. 드디어 이제 더 못 올려? 아 내가 힘이 붙여. 끝난 아니야 거의. 잠깐만 내렸다가 아빠 좀 힘좀. 보여 거기서? 보여? 안 들어도 되겠어? 아 들어줘야지. 아 그게 뭐야? 저기 아, 아빠 좀- 롯데월드에서도 하네. 저기 롯데월드에서도. 이따가 할 때 다시 올려줄게. 저 롯데월드. 진짜. 저기서도 한단 말이야. 오빠 보여요? 나 보이지? 난안 보여. 안 보인다. 좀 이따가 다시 올려줄게. 이쪽 할 때. 아 예설 안 해. 안 해줘. 하트다 하트. 좀 쉬고. 오 사람. 아얘 데리고 가. 왜? 내가 요새 안 해. 얘 못 들어. 저기 또 한다. 아 내가 들었어. 지금 다시 내린 거야 방금. 이쪽 불 터질 때 다시 올려줄게. 화면은 보인다. 사람 되지. 그러니까 나 이렇게 배바지. 터지만 보여줄게. 그러니까.
좀 쉬고. 마지막에 찍어야 돼. 마지막에 새로운 기적이 시작됩니다. 새로운 대한민국이 안 봐도 돼. 시작됩니다. 모두의 꿈이 이루어지고 아무도 아우님의 희망의 불꽃이 되고 새로운 대한민국을 만들어내고 함께 만들어가는 대한민국, 사랑이 넘치는 대한민국, 모두의 꿈이 이루어지는 대한민국. 우리는 믿습니다. 하나 되어 함께하는 대한민국의 힘을 믿습니다. 우리는 대한민국입니다. 자, 외국 사람들. 진짜 멋있다. 터져야 될 것 같은데? 마지막에 2분 남았습니다. 강하게 한 번? 뜻은 아니겠지? 내려서? 자, 나도.
갑시다. 지금 안 보이지? 좀 끝났어. 얘도 봤어?